같은 밥인데 왜 어떤 사람은 살이 찌고 어떤 사람은 괜찮을까요? 답은 GI 지수에 있습니다. 이 지수란 음식이 혈당을 얼마나 빨리 올리는지를 나타내는 수치입니다. 수치가 높을수록 혈당이 빠르게 올라가고 낮을수록 천천히 올라갑니다. 예를 들어 흰쌀밥은 GI 지수가 약 84, 현미밥은 약 55, 고구마는 55, 귀리는 50, 낮을수록 다이어트와 혈당 관리에 유리합니다. 또 같은 음식이라도 가공할수록 GI 지수가 올라가고 식이섬유와 함께 먹으면 GI 지수를 낮출 수 있습니다. 혈당 급등은 피로, 식욕 폭발, 체중 증가로 이어집니다. 이제 GI 지수 보고 먹는 습관 시작해보세요.